রাতিয়া জামাই বউ হইজ্জা গরেদ্দে এডে, বউ বলে হনো ফথে জামাইল্লাই ন মাতে। বউ এক্কা সরস দেরি। জামাইয়ে হদ্দে, ফজরর আজানর আগে আগে তুই যদি ন মাতিলে তরে তিন তালাক। বউ হদ্দে, আঁই ইয়ান চাই। এনে তোর ভাত হাইতে মনে হর। আঁর কলেজর দুস্ত ইবা ইয়ার বিদেশত্তু আইস্যে। মোটরসাইকেল ইন্দি দুঁরেদ্দে, তুই ন দেহস নাকি? আইলে এক্কান সুযোগ তো অইদ্দে। আঁর তো এনে তোর এডে থাইতে মনে ন হর। তই ইয়া ফজর আজান ফইজ্জন্ত অপেক্ষা গরি, কিন্তু আজান দি ফেলাইলে আঁই যাইয়ুম। ইতার তো আবার গুরা গুরা ফেট হামারা। হদ্দে এইল্লা সুন্দর বউ গেলে আবার আরেগ্গুয়া ফাইলে না ন ফাইলে। মসইদর ইমাম সাব উগ্গুয়ার হাঁছে গেইয়্যে, যাইয়েরে হদ্দে, হুজুর, এহন কেন? আঁই তো বউরে এন হই ফেলাইয়্যি, ফজর আজানর আগে আগে যদি ইয়েরে ন মাতিলে তিন তালাক হই ফেলাইয়্যি, এহন কেন অইবো? তো আজান দিলে ইয়ার আগে ন মাতিলে তালাক অই যাইবো, কিন্তু সুজা মসলা ওডা। আর একজনে হদ্দে, কি কেন ন দুন্নি? বড় হুজুরর হাঁছে যা, ইমাম আবু হানিফা সাবর হাঁছে যা। ইমাম আবু হানিফা সাবর হাঁছে গিয়ে, ইমাম আবু হানিফা সাব হদ্দে, কি হইয়্যিস তুই আবার হ? হদ্দে, আঁই বউরে হইয়্যি দে, তুই যদি ফজর আজানর আগে আগে আল্লাহ ন মাতিলে, তইলে তিন তালাক। এহন হতা ইয়ান হঅনর ফরইতে, ইবা আল্লাহ ন মাতের, হতা হদ্দে ইশারায়। ইবা ন মাতের। এহন হুজুর আঁই কেন গইত্তাম, বউ গেইল্যে তো আর ফাইতাম ন। হদ্দে, ওডা বউ ন যাইবো বেডা, তুই ঘরত যাইয়েরে ঘুম যা গই। আঁই ব্যবস্থা গইজ্জুম। ফজরর অক্ত অইবার আগদি, তাহাজ্জুদর টাইম যেত্তে অইয়্যে, ইমাম আবু হানিফা সাব ইতার ঘরর বাঁশদি যাইয়েরে, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। বউ হদ্দে, অইয়্যে, অইয়্যে। ফজর আজান অই গিয়্যে, এবার আঁর তোঁয়াল্লা মাতিলে আর অসুবিধা নাই। ইয়া তালাক অই গিয়্যে, আঁই যাইয়ুম গই। ইমাম আবু হানিফা হদ্দে, যাই ন ফারিবি। হ কিয়া? হদ্দে, ফজর আজান ন, ইবা তাহাজ্জুদর আজান দিয়ে দে। لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة. ইমাম আবু হানিফা রহমতুল্লাহি আলাইহির ব্রেইন আল্লাহ দিয়ে দে। মুত্তাকিও এমন কঠিন বিফদত ফরি গিয়ে দে। একদিন বলে বাড়িত্তু আইবো দে মাদ্রাসাত। ফথর মইধ্যে মাইয়াফুয়া উগ্গুয়া দেইক্যে, বুরহা গাত দিয়া, ইবা আইয়েরে বলে ইমাম আবু হানিফা সামনে হাজির। হুজুর, এক্কা আঁর ঘরত আইয়ো না। অ, কিয়ল্লা? ন, ন, আঁর মা উগ্গুয়া মরি যার গই, এক্কা তওবা ফরাইবল্লাই। মানে, হ্যাঁ, হইয়ারে ইমাম আবু হানিফা সাব চলো, গেইয়্যে। মাইয়াফুয়া ইবার ফোঁয়ারে, হডে গেইয়্যে? ইতার ঘরত গেইয়্যে আর ইতারা মাইয়াফুয়া ইবা উদ্দে ইমাম আবু হানিফা সাব ঘরত ঢুকনর সাথে সাথে আরেকজন আইয়েরে বাআদ্দি সিল মারি দিয়ে দরজা। দরজা এক্কান আর নাই। ভিতরে যাইয়েরে দেহেদ্দে মাইয়াফুয়া ইবা বাদে আর কেউ নাই দে। ইয়ারে ঘরর ভিতরে আছে দে হজন? যদি মিডিয়া থাইতো, হায়রে, ইমাম আবু হানিফা 14 গুষ্টি উদ্ধার গরি ফেলাইতো। বাদে একজন আইসিয়ে মারি দিয়ে, এদ্দুর কিছুক্ষণ বাদে পুলিশ আই গিয়ে। والصلاة والسلام على رسوله المجتبى، خصوصا على سيدنا محمد المصطفى الذي أرسله الله تعالى بالحق بشيرا ونذيرا وداعيا إلى الله بإذنه وسراجا منيرا. صلى الله تعالى عليه وعلى آله وأصحابه وبارك وسلم تسليما كثيرا كثيرا. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ومن يتق الله يجعل له مخرجا ويرزقه من حيث لا يحتسب. صدق الله مولانا العظيم. وقال سيدنا رسول الله صلى الله عليه وسلم: إنك لست بخير من أحمر ولا أسود إلا أن تفضله بتقوى. وقال سيدنا رسول الله صلى الله عليه وسلم: إن الرزق ليطلب العبد كما يطلبه أجله. أو كما قال النبي عليه الصلاة والسلام. اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. كلما ذكره الذاكرون وكلما غفل عن ذكره الغافلون. سبحانك لا علم لنا إلا ما علمتنا إنك أنت العليم الحكيم. আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ। মহান আল্লাহ পাক রব্বুল ইজ্জতুল জালালর শাহী দরবারত অসংখ্য শুকরিয়া, অসীম অসীম প্রশংসা। যে আল্লাহ পাক পরওয়ারদিগারে আলম অত্যন্ত দয়া এবং মেহেরবানি গরি ঐতিহ্যবাহী সাতকানিয়া থানার অন্তর্গত সরতি ইউনিয়নস্থ আজিজিয়া আশরাফুল উলুম তালগাঁও মাদ্রাসার সালানা জলসা বার্ষিক সভা, হক্কানি রব্বানি বুজুর্গানে দ্বীন ওলামায়ে কেরাম অলর আহাম ইজতেমা, গুরুত্বপূর্ণ সমাবেশ। আল্লাহ পাক রব্বুল আলামিন আঁর মতো অযোগ্য নগণ্য সাথে অসুস্থ ব্যক্তিরে অনরার সহবতত কিছু সময় ব্যয় গরিবল্লাই আল্লায় সুযোগ গরি দিয়ে। অনরারও প্রত্যেকরে প্রচণ্ড শীতত রাস্তাঘাটে বাড়িয়ে ঘরে অযথা সময় নষ্ট ন গরি মাদ্রাসার মাহফিলর প্যান্ডেলত আই বইবার তৌফিক দান গরি দিয়ে। আঁরা প্রত্যেকে সেই মহান মালিকর দরবারত কলিমাতুশ শুকর আদায় গরি, আলহামদুলিল্লাহ। এই অধিবেশনের সম্মানিত মুআজ্জাজ মুকাররম সভাপতি মুহতারামুল মাকাম ওয়াজিবুল এহতেরাম হযরত উস্তাদুল আসাতিজা হযরত মাওলানা আল্লামা আব্দুর রহমান সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি, অত্র মাদ্রাসার সম্মানিত মুহতামিম উস্তাজুল আসাতিজা হযরতুল আল্লাম জনাব হযরত মাওলানা আব্দুল হাকিম সাহেব হুজুর বারাকাল্লাহু ফি হায়াতিহি সহ অন্যান্য হযরত উলামায়ে কেরাম, মুরব্বিয়ানে এজাম, বেরাদরানে ইসলাম। আঁই মূলত অনরার মোহতমিম সাব, আঁরার উস্তাদ হযরত আল্লামা আব্দুল হাকিম সাহেব হুজুর মুদ্দাজিল্লুহুল আলী ডাকত লাব্বাইক হইবাল্লাই অনরার সামনে হাজির অই। প্রতি বছর তালগাঁও মাদ্রাসার সভাত আইয়ি, এই হিসাবে এবছরও আইয়ানি। আঁই শারীরিকভাবে অসুস্থ, হতা হঅনর মতো আঁর শরীরর মধ্যে এইল্লা হনো প্রকারর সুযোগ নাই। তারফরও আইস্যি যেতে শুধু 20 মিনিট, 9টা 10 অইয়ে, 9:30টা ফইয্যন্ত কিছু দ্বীনি মুজাকারা গরিগিম বুলি খিয়াল গরিগি, ইনশাআল্লাহ। আঁর ফরে কাফকো কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব প্রখ্যাত আলেমে দ্বীন হযরত আল্লামা মুফতি আবুল হুসাইন সাহেব, বউত বড় মাফর আলেম, বুজুর্গ আলেম। দস্তারে ফজিলত ছাত্র অলরে ফরি দি অনরা বেগ্গুনর উদ্দেশ্যে গুরুত্বপূর্ণ বয়ান গরি আখেরি মোনাজাত গরি। কোরআন শরীফত আল্লায় ফরমাদ্দে, "ومن يتق الله", যারা আল্লারে ডরায়, "يجعل له مخرجا", তারা যে হনো বিফদর সম্মুখীন অইলে এত্তুন বাইরিবার পদ্ধতি, ফথ, তরিকা, সিস্টেম কুদরতিভাবে আল্লায় জানাই দে। "ويرزقه من حيث لا يحتسب"। আল্লায় এমন জাগাত্তুন রিজিকর এন্তেজাম গরিবো দে, যিন বন্দা ইবা হনোদিন কল্পনাও গরি ন ফারে। বন্দা ইবার কল্পনার বাইরে এইল্লা জাগাত্তুন বন্দা ইবাল্লাই রিজিকর এন্তেজাম আল্লায় গরিবো। শর্ত অইয়ে দে বন্দা ইবাত্তুন আল্লারে ভয় গরা ফরিবো, তাকওয়া অর্জন গরা ফরিবো। তাকওয়া কি? হদ্দে উগ্গা এহাইত্যা রাস্তা, এডা হদিয়ো কেঁডা, এডা হদিয়ো কেঁডা। রাস্তা অইয়ে দে এহাত। তুঁই গাত দিয়ো দে হঅর ইয়ান লই রাস্তা ইবা বাই এন ভাবে যাইবা দে, ইন্দিও কেঁডা ন বাজে ফান, ইন্দিও কেঁডা ন বাজে ফান। সুজা যাত থাইবো। ডানে বামে ঘুরিতে ফাইত্যা ন, চাইতে ফাইত্যা ন। এইল্লা সুজা গরি চলে দে এক্কান জীবনর নাম তাকওয়া ভিত্তিক জীবন। সুবহানাল্লাহ। যারাত্তুন তাকওয়া আছে, ইতারা যত বড় বিপদর সম্মুখীন হোক না কেন, আল্লায় তারারে বিপদত্তুন উদ্ধার গরনর ব্যবস্থা গরি দিবো। সুবহানাল্লাহ। যেমন আঁরা বেগ্গুনর মজহাবর ইমাম, ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি, সাইয়্যিদুল মুজতাহিদিন, জগৎ বিখ্যাত আলেম, জগৎ বিখ্যাত মুজতাহিদ, জগৎ বিখ্যাত আল্লার ওলি ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহির ব্রেইনর সামনে সাহাবায়ে কেরামর ফরে তাবেঈন অলর মধ্যে সবচেয়ে ব্রেইনি এবং মেধাবী অইয়ে দে ইমাম আবু হানিফা রহমতুল্লাহ। এতাল্লাই আল্লার রসুল সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর রেখে যাওয়া দ্বীন, ধর্মীয় এই আমানত জাতির সামনে হনো বিকৃত অন ছাড়া আঁই উদ্দা অনে ফইয্যন্ত আইবল্লাই দুয়া আবুর অবদান আছে বলে। উগ্গুয়া আবু অইয়ে দে সাহাবায়ে কেরাম অলর হযরত আবু বকর সিদ্দিক রাদিয়াল্লাহু তাআলা আনহু, আর উগ্গা অইয়ে দে সাহাবায়ে কেরামর দৌর যনর ফরে তাবিঈন অলর দৌরত হযরত ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি। তাকওয়াবান দে এমন তাকওয়াবান, কিয়ামত ফইয্যন্ত এইল্যা উগ্গা তাকওয়াবান ব্যক্তির দৃষ্টান্ত দিবাল্লাই আর দেহাইত ন ফারে। ব্যবসা গইত্তো, হঅরর ব্যবসা। হঅরর ব্যবসা গরেদ্দে এডে, ব্যবসার মইধ্যে হঅরর গেইট উগ্গা, এডে হঅর এক্কান ছিঁড়ে। দোয়ানর কর্মচারীরে হইয়ে দে, হঅর ইয়ান বেচিবার সমত কাস্টমাররে হই দিবি, এডে এক্কান হঅর ছিঁড়া আছে দে ইয়ান। তই এরে গেইট ইবা বেচিবি দে। কাস্টমারে বেচা কিনার ঝামেলার মইধ্যে মানুষ উগ্গা আই তাড়াহুড়া গরিয়েরে হঅরর গেইট ইবা 4000 টিঁয়া দি কিনি লই গিয়্যই। ইবারেও হতা ইয়ান হইতে ফরাই গিয়্যই, হন্না আনার ভিতরে হঅর এক্কা গরি ছিঁড়া আছে দে ইয়ান হইতে কি অই গিয়্যই, দোয়ানর ফোয়াত্তুন ফরাই গিয়্যই। ইমাম আবু হানিফা রহমতুল্লাহ আইস্যে। এইল্যা যদি আঁরার হনো কর্মচারী গইল্যে আঁরা কি হই ভিতরে? বেশ, তুই বোনাস এক্কা বাড়াই লিস। এনে ফাডা হঅর কে এরে 4000 টিঁয়া দি গম হঅরর দামে বেচি ফেলাইত্তাল্লি। বোনাস এক্কা বাড়াই লিস। আর ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি হঅদ্দে, ওয়া, হঅরর গেইট ইবা দেহা ন যার দে ইবা বেচি ফেলাইয়্যো নাকি? হঅদ্দে, এক্কান ছিঁড়া আছে দে ইয়ান হইয়্যো না? হঅদ্দে মনত নাই। হদুন দি বেইচ্যো? হঅ 4000। 4000 টিঁয়া বেগ্গুন আল্লার রাস্তাত সদকা গরি দিয়্যে। لقد زان البلاد ومن عليها، لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة. فما في المشرقين له نظير ولا في المغربين ولا بكوفة. হডে ইতারার ব্যবসা আর হডে আঁর ব্যবসা। আঁই তো রাস্তাত বাদাম বেচিদ্দে, উঅদ্দি চাইরগো গম আর গম বেগ্গুন টোয়ালা। হয়তো গাড়ি গেলে ইতে আরো ধরিত ফারে। দোয়ানত হঅর বেচিদ্দে, ফুরান হঅর বেগ্গিন সাম্মদি দি, তরে তরে বিভিন্ন প্রকারর লেইট লাগাই, হঅর ফুরান ইনরে নুয়া গরি দেহাই, হালিয়া কিনি আইন্যি দে উডাইয়া, ইন যেদিন দোয়ান লইল এদিনর হঅর, 8 বছর আগর। এইল্যা ধুকাবাজি গরি গরি যারা ব্যবসা গরে, রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ফরমাদ্দে, "من غشنا فليس منا." রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম মদিনা শরীফর বাজারর মইধ্যে টহল দের, আঁডের। মানুষ উগ্গা খেজুর বেচের। উঅদ্দি টাটকা টাটকা খেজুর, ফঅনা ফঅনা খেজুর, ফঅনা ফঅনা, দেইতে ন সুন্দর লাগেদ্দে। রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম যাইয়েরে খেজুরর টালর সামনে থিয়াই, ফইলা উঅদ্দি ধরি চাইয়ে, মাশাআল্লাহ, খেজুর তো ভালা। তলদি আত গলাই দিয়ে, দেহেদ্দে ভিজা। কিরে উয়া? নিচদি ভিজা কা? হঅদ্দে হুজুর ঝর ফরি গিয়ে দে, ঝর নিচদি ফরে দে না উঅদ্দি ফরে দে? ধুকাবাজি ন গরিগিয়ো। ধুকাবাজি গরি গরি যারা ব্যবসা গরে, রসুলে ফরমাদ্দুন, আঁর উম্মতর অন্তর্ভুক্ত ন হয়। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি জগৎ বিখ্যাত একজন আল্লাহর ওলি, মুত্তাকি মানুষ। ইবার ব্রেইনর সামনে ঘর এক্কানর মধ্যে ডাহাইত গইল্যে বলে। ডাহাইতি গরি আইছে মসজিদে, চুরি গরি চুরাইয়া আইছে মসজিদে, ঘরর গিরস্ত টান ফাই গিয়ে। দেহি ফেলাইয়ে। চুর অলে হদ্দে, এহন কেন গরি, ইতে তো হালিয়া বেইন্যা, নাম হই দিলে আঁরারে তো মারিবো। তই হদ্দে ইতারে এক্কান চোন গরাই, কি? ইতারে অস্ত্র ধরিয়েরে হদ্দে, আঁরারে যদি, আঁরা চুরি গরি কিতে ইয়ান কিয়ারে হোস? আঁরারে যদি তুই চুর হোস, তইলে তোর বউ তিন তালাক, এন হ। মুখদি শোন গর। চিবি ধরি, ইতা তো বউ তালাকর শোন লইয়ে দেখি। ইতারারে কি ন হইলো? ন মাতো। চুর ন হইলো? এহন ইতারা চুর দে ইয়ান যদি বাইরে হইলে মাত্র বউ ছাড়া অই যাইবো। শোন গরি ফেলাই, জান তো বাঁচা ফরে। এহন ইতে হারে হইবো? চুর দে ইয়ান হই ন ফারে দে না। ঘটনা কি ঘট্টে ইয়ান তো হইত ফারের। মসইদর ইমাম সাবর হাঁছে গেইয়ে। ইমাম সাব হদ্দে আঁর হাম ন। তই হদ্দে ইমাম বর্গর হাঁছে যর। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহির হাঁছে আইস্যে। আইয়েরে হদ্দে হুজুর, হালিয়া রাতি আঁরার ঘরত এক্কান ঘটনা অইয়ে। হ, কি ঘটনা? হদ্দে রাতিয়া হদুন চুর ঢুইক্কে, জিনিস ফাতি বেগ্গিন লইয়েরে যারগই, চুরাইয়া যাইবার সতি, চুরুন গরি, চুরি গরি যাইবার সতি হদ্দে আঁই টান ফাই গেইয়ি গই। ইতারা আঁরে তাই শোন গরাইয়ে দে, আঁই যদি ইতারা চুরি গরি গিয়ে দে ইয়ান কিয়ারে হইলে, ইতারারে চুর হইলে আঁর বউ তিন তালাক। এহন হুজুর আঁই কেন গরিবো? হদ্দে কিছু গরা ন ফরিবো। ব্যবস্থা আঁই গরির। হ কি? হদ্দে বেগ্গুন শুক্রবারে মসইদত আইয়ে না? হদ্দে আইয়ে। হদ্দে এক্কান হাম গর। তুইও মসইদত যাবি। টাইম নামাজ শেষ গরি বেগ্গুনরে বইতে হইয়ো। তুই দরজাত থিয়াবি। উগ্গা উগ্গা মানুষ বাইর অইবো, আঁই তোত্তু ফুছার লইয়ুম, চুর ইবা নে? নইলে তুই হবি দে কি, ইবা নয়, ইবা নয়। অইলে ন মাতি থাইস। কেউ ভিতরে চুর হইলে না তোর বউ তালাক দে, তুই ন মাতি থাইলে আঁই বুঝি লইয়ুম দে কি, ইতে কি? চুর দে ইয়ান। তার ফরদিন মসইদত গেইয়ে ও নমাজ ফরিবল্লা। ব্রেইন হারে হয়। আঁই এনে এডে চার দোয়ানত বই বই দুয়া উগ্গা লেকচার উনি, ইউটিউবর শেখ অলত্তু, 18 নম্বরর আসামি, ফেশাব গরিয়েরে ফানি হরচ গরিবে জানতে গুর। 5 টিয়া দি ফঁতত্তু বই উগ্গা ফরিয়েরে ইতে হদ্দে আবু হানিফা হাদিস ন জানে। নাউজুবিল্লাহ তো ন হস। বেগ্গুন এক ফাটি। জালেম। আবু হানিফা হাদিস ন জানে, কুরআনর এতুক্কুন আয়াতত্তুন গবেষণা গরি, প্রায় 11.5 লক্ষ মাসাইল কচু ফাতা দি বাইর গরি দিছে। তোর গালে হস আবু হানিফা হাদিস ন জানে, কিছু ন জানে। তুই জানস না বেগ্গিন? বিয়াদবির এক্কান সীমা তো হন দরকার। কুরআন শরীফ শুদ্ধ গরি ফরি ন জানে। ইতে মুখে ইয়ান হদ্দে আবু হানিফা, এন আবু হানিফা না। ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি মসজিদত যাইতে গিয়ে শুক্রবারে। যঅনর ফরে মানুষ বেগ্গুন ঢুইক্কে। এবার হদ্দে অতি এক্কান হাম আছে, অনরা আজিয়া বেগ্গুন এক্কেবারে বাইর অই ন ফারিবেন। মুয়াজ্জিনরে হদ্দে দরজা বাঁধি ফেলা। দরজা বাঁধি এক্কান খুলা আছে। ইয়ে থিয়াইয়ে। মানুষ উগ্গা উগ্গা বাইর। ইবা নে চুর? নয়, নয়, নয়। আতিক্কা চুর অই আইস্যে, ন মাতি দেইক্কে। অই ইতারে সাইড গর। চুরও ধরা হাইয়ে, ইতার বউও তালাক ন। আর কি চুরর মধ্যে? ও বাজি, কেন গইত্তাম অসুখ? ইন এনে আওয়াজ অদ্দে, আমার তো হষ্ট দিয়ো দে, মাফ গরি দিয়ো হষ্ট অইলে। ইন অফারগ অইয়েরে ওয়াজ গরি। আঁই মোবাইল গরি হইলে এডে কে বিশ্বাস গরিবো না? আঁর তো অসুখ, আঁই আনি ফারি। ইয়ে পরিবেশ আয় না, ইয়েতে মেরে হাইয়েরে প্রমাণ দিয়া ফরিবো। আঁই তার দলর ন দিয়ে। কিয়া বিশ্বাস গরিবো? পরিবেশ আয় না। এতল্লা আঁর হাসানির দ্বারা যদি হষ্ট অইলে মাফ গরি দিয়ো বাজি। নানারা দেশিত্তে মানুষ। রাতিয়া জামাই বউ হইজ্জা গরের দে এডে, বউ বলে হনো ফতে জামাইল্লাই ন মাতে। বউ এক্কা সরস দেরি। জামাইয়ে হদ্দে ফজরর আজানর আগে আগে তুই যদি ন মাতিলে তোরে তিন তালাক। বউ হদ্দে আঁই ইয়ান চাই। এনে তোর ভাত হাইতে মনে হর। আঁর কলেজর দুস্ত অইবে ইয়ার বিদেশত্তু আইস্যে। মোটরসাইকেল ইন্দি দুঁরেদ্দে, তুই ন দেহস নাকি? আইলে এক্কান সুযোগ তো অইদ্দে। আঁর তো এনে তোর এডে থাইতে মনে ন হর। তই ইয়া ফজর আজান ফইয্যন্ত অপেক্ষা গরিয়ুম দে, আজান দি ফেলাইলে আঁই যাইয়ুম। ইতার তো আবার গুরা গুরা ফেট হঅর। হদ্দে এইল্লা সুন্দর বউ গেলে আবার আরেগ্গুয়া ফাইলে না ন ফাইলে। মসইদর ইমাম সাব উগ্গুয়ার হাঁছে গেইয়্যে, যাইয়েরে হদ্দে, হুজুর, এহন কেন অইবো? আঁই তো বউরে এন হই ফেলাইয়্যি, ফজর আজানর আগে আগে যদি ইয়েরে ন মাতিলে, 3 তালাক হই ফেলাইয়্যি, এহন কেন অইবো? তো আজান দিলে ইয়ার আগে ন মাতিলে তালাক অই যাইবো, কিন্তু সুজা মসলা অডা। আর একজনে হদ্দে কি কেন ন দুন্নি? বড় হুজুরর হাঁছে যা, ইমাম আবু হানিফা সাবর হাঁছে যা। ইমাম আবু হানিফা সাবর হাঁছে গিয়ে, ইমাম আবু হানিফা সাব হদ্দে, কি হইয়্যিস তুই আবার হ? হদ্দে আঁই বউরে হইয়্যি দে, তুই যদি ফজর আজানর আগে আগে আল্লাহ ন মাতিলে, তইলে তিন তালাক। এহন হতা ইয়ান হঅনর ফরইতে, ইবা আল্লাহ ন মাতের, হতা হদ্দে ইশারায়। ইবা ন মাতের। এহন হুজুর আঁই কেন গইত্তাম, বউ গেইলে তো আর ফাইতাম ন। হদ্দে ওডা বউ ন যাইবো বেডা, তুই ঘরত যাইয়েরে ঘুম যা গই। আঁই ব্যবস্থা গরি দিম। ফজরর অক্ত অইবার আগদি, তাহাজ্জুদর টাইম যেত্তে অইয়্যে, ইমাম আবু হানিফা সাব ইতার ঘরর বাঁশদি যাইয়েরে, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার, আল্লাহু আকবার। বউ হদ্দে অইয়্যে অইয়্যে। ফজর আজান অই গিয়্যে, এবার আর তোঁয়াল্লা মাতিলে আর অসুবিধা নাই। ইয়া তালাক অই গিয়্যে, আঁই যাইয়ুম গই। ইমাম আবু হানিফা সাব হদ্দে যাই ন ফারিবি। হয় কিয়া? হদ্দে ইবা ফজর আজান ন, ইবা তাহাজ্জুদর আজান দিয়ে। لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة. ইমাম আবু হানিফা রহমতুল্লাহি আলাইহির ব্রেইন আল্লাহ দিয়ে দে। মুত্তাকিও এমন কঠিন বিফদত ফরি গিয়ে দে। একদিন বলে বাড়িত্তু আইবো দে মাদ্রাসাত। ফথর মইধ্যে মাইয়াফুয়া উগ্গুয়া দেইক্যে, বুরহা গাত দিয়া, ইবা আইয়েরে বলে ইমাম আবু হানিফা সাবর সামনে হাঁদের। হুজুর, এক্কা আঁরার ঘরত আইয়ো না। অ, কিয়ল্লা? ন, ন, আঁর মা উগ্গুয়া মরি যার গই, এক্কা তওবা ফরাইবল্লাই। মানে, হ্যাঁ, হইয়ার ইমাম আবু হানিফা সাব চলো, গেইয়্যে। মাইয়াফুয়া ইবার ফোঁয়ারে, হডে গেইয়্যে? ইতারার ঘরত গেইয়্যে আর ইতারা মাইয়াফুয়া ইবা উদ্দে ইমাম আবু হানিফা সাব ঘরত ঢুকনর সাথে সাথে আরেকজন আইয়েরে বাআদ্দি সিল মারি দিয়ে দরজা। দরজা এক্কান, আর নাই। ভিতরে যাইয়েরে দেহেদ্দে মাইয়াফুয়া ইবা বাদে আর কিয়া নাই ইদ্দু। ইয়ারে ঘরর ভিতরে আছে দে হজন? যদি মিডিয়া থাইতো, হায়রে, ইমাম আবু হানিফা 14 গুষ্টি উদ্ধার গরি ফেলাইতো। বাদে একজন আইসিল মারি দিয়ে, এদ্দুর কিছুক্ষণ বাদে পুলিশ আই গিয়ে। পুলিশ আইয়েরে দরজা খুলি দেহেদ্দে এডে ভিতরে ও মাইয়াফুয়া ইবা আছে, ইমাম আবু হানিফা সাব আছে। পুলিশে হদ্দে, হুজুর, ইন কি হাম অইল দিয়ে? হয় কি অইয়্যে? অনে এত বড় উগ্গুয়া আলেম, এত বড় উগ্গুয়া ইমাম, শেখুল হাদিস। মানে মাইয়াফুয়া লইয়েরে কেনে এইল্লা রুমর ভিতরে এহলা? ইমাম আবু হানিফা সাবে হদ্দে, আঁই যদি হারাফ হনো উদ্দেশ্যে মাইয়াফুয়া ইবারে লই এডে রুমর ভিতরে আইতাম, দরজা ভিতরদি বাঁধা ন থাইতো না? ইয়ে তোঁয়ারা আইয়েরে দরজা বাঁধা হন্দি ফাইয়্যো? বাদ দিয়ে না বাঁধা ফাইয়্যো, ভিতরে বাঁধা আছে না? ইবা আঁরে হদ্দে ধুকাবাজি গরিয়েরে, মা মরি যার গই, কলমা ফরাইবল্লা, তওবা ফরাইবল্লা ঘরত যাইতে হইয়্যে। আঁই ইবার হতা বিশ্বাস গরিয়েরে এডে আইস্যি, এডে আই দেইদ্দে কিয়াই নাই। আঁরা ঢুকনর সাথে সাথে একজনে এডে ঘরর মইধ্যে সিল মারি দিয়ে। পুলিশে হদ্দে, হুজুর, আঁরাত্তু চাইবার সময় নাই। ইন আদালতত হইয়ো না। আপাতত আঁরা দুনোজনরে গ্রেফতার গরি লই যাই। দুনোজনরে গ্রেফতার গরি লই যাই। কঠিন মুসিবত, চাইরমিক্কা গজা শুধু মানুষর মুখে মুখে বই বইয়েরে মাইনষে তো আর হামও নাই তো গরিব দি। চাও আবাজ, বড় হুজুর ইমাম আবু হানিফা, ইয়া জিয়লত, এই সমস্ত হতা ইন চলে। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহি, হনো টেনশন নাই, যার গই। এত্তে যিয়ল সিস্টেম আছিল দে, এডে হাদি ফুরুষ, এডে হাদি মহিলা। মাঝদি লোহার গিরিল। মাইয়াফোয়া অলর গা মাইয়াফোয়া অল, মরতফোয়া অলর গা মরতফোয়া অল। মাইয়াফোয়া অল আবার যিয়লর ভিতরে এক্সট্রা হনো পোশাক নাই। বুরহা যিবা গাত দিয়েরে গ্রেফতার অইয়ে বুরহা ইবা। বুরহা সহ। আল্লাহর অলি অল জিয়লহানাত গেলেও জিয়লহানা ইয়ানরে খানা কাবা বানাই ফেলাইয়ে। সুবহানাল্লাহ। ইমাম আবু হানিফা রহমতুল্লাহ আলাইহিরে জিয়লত যেত্তে লই গেইয়ে, ইবা জিয়লহানা ইয়ানরে খানা কাবা বানাই, এডে যেদ্দুর কইদি আছে, ইতারারে লই তালিম গরা শুরু। কুরআন শরীফর সবক দের, আম্ম ছিয়ারা ফুছার লর, সূরা ফাতিহা শিখার, নামাজ ফরানি শিখার, ফইত্তে উডিয়েরে জিকিরর তালিম দের। এভাবে গরিয়েরে গুরা জিয়লহানা ইয়ান খানা কাবা বানাই ফেলাইয়ে। সুবহানাল্লাহ। দৃশ্য ইয়ান দেহি, ও মাইয়াফোয়া ইবা তো বাদ দিতে তাই দেহের, জিয়লহানার গেইট। ইবা হদ্দে, ও মারে, 4000 কোটি আল্লাহ বলি, আঁই হত বড় উগ্গা মানুষর ইজ্জত লইয়েরে খেলা হাইলাম দিয়া, হত বড় উগ্গা মানুষর ইজ্জত নষ্ট গইল্লাম দিয়া। ইবা এডে জিয়লত হনো এক্কান ছিয়ারা হালাওয়ানি নাই। ইবা এডেও চাইতে মানুষরে দ্বীনর হতা হঅর, এডেও কুরআন শরীফ শিখার, এডেও তাহাজ্জুদ ফরের, এডেও জামাত সহকারে কইদি অলর দই নামাজ ফরের। আঁই তো ধ্বংস অই যাইয়ুম। ইবা হান্ডাত আইস্যে। এডে হাদি ইমাম আবু হানিফা সাবরে হঅদ্দে, হুজুর, আঁরে মাফ গরি দিয়ন। আঁরেও হঅদ্দে কিছু মৌলইয়ে, ষড়যন্ত্রকারী অলে আঁরেও এই কিছু টিঁয়ার বিনিময়ে অনরে এক্কা গরি ধুকাবাজি গরি বাড়িত লই যাইবল্লা হইল দে। আঁই অভাবী মাইয়াফোয়া, আঁই টিঁয়াল্লা বুলি গরি দে হুজুর, আঁরে মাফ গরি দঅ। ইমাম আবু হানিফা সাব হদ্দে, এডে মাফ গইল্লেও কি অইবো, ন গইল্লেও কি অইবো? বন্যায় যা অওয়া ফরে ইয়ান তো অই গিয়ে। মাইনষরে আঁই যে জনপতি হইত ফারিয়ুম না। মাইনষে জিনিস তাহকিক গরিবো না ভবিষ্যতে। আঁই হার গালত যে আত দিয়ুম। তবে এক্কান হাম গর। এইজু সময় আছে, এইজু আঁরারে কুঁড়ে ন তুলে। তরেও হনিকিয়ে ন দেহে। তরেও হনিকিয়ে ন দেহে। তুই এক্কান হাম গর। তুই এই বুরহা ইবা সহ এদ্দুরত ফুলিশর দারোগা ইবারে হবি দে তোত্তু এক্কা গরি ঘরত যা ফরে। এন হই তর ঘরত যর বুলি হই ফুলিশ ইবা উদ্দা লই আঁর ঘরত যাবি গই। যাইয়েরে তর বুরহাও আঁর বউরে গাত দিয়ে, ফুলিশ যিবা যাইবো ইবার ফর আঁর বউরে এডে ফাটাই দিবি, তুই আঁর ঘরত থাইস। এডে জিনিস ফাতি আছে দে রাদি রাদি হাইস। বাকিন আদালতত আঁই হইয়ুম জজরে। সুবহানাল্লাহ। লাকাদ জানাল বিলাদা ওয়া মান আলাইহা ইমামুল মুসলিমিনা আবু হানিফা বিআসারিন ওয়া ফাকহিন ফি হাদিসিন কাআয়াতিজ জাবুর ফিস সহিফা। ফামা ফিল মাশরিকাইনি লাহু নাজিরুন ওয়ালা ফিল মাগরিবাইনি ওয়ালা বিকুফা। ওয়া কাইফা ইয়াহিল্লু আন ইউযা ফাকিহুন লাহু ফিল আরদি আসারুন শারিআ। ফাকাদ ক্বালা ইবনু ইদরিস মাকালা সহিহান নাকলি ফি হুকমিন লাতিফা বিআন্নান নাসা ফি ফাকহিন আয়ালুন আলা ফাকহিল ইমামি আবি হানিফা। মাইয়াফোয়া ইবা হদ্দে ইয়ান ফারিয়ুম। ফুলিশর দারোগা উগ্গারে হইয়ে, ও ফুলিশ ইক্কা, আঁত্তু এক্কা ঘরত যা ফরে। আঁরে 15 মিনিটল্লা ফেরালো মুক্তি দঅ। ফেরালো মুক্তি চিনো না? মানে ফোঁয়ারে ফুলিশ সহ যাইবো, আতহরো থাইবো, জানাজা টানাজা ফরি আবার লই যাগই তো নিয়ে না, হয়তো ফেরালো মুক্তি। মাইয়াফোয়া ইবারেও ফেরালো মুক্তি দিয়ে 15 মিনিটল্লা, ঘরত যা ফরিবো হইয়ে। হ্যাঁ, ধরি গিয়ে দে ফুলিশ এগ্গুন, আর ডিউটিত আছে দে ফুলিশ আরেগ্গুন। তুই নতিবার ঘর ন চিনে। হয়তো হন্দি ঘর, হয়তো ইন্দি হই ইমাম আবু হানিফা সাবর ঘরত লই গিয়ে। লই যে ঘরর ভিতরে যাইয়েরে ফুলিশরে হদ্দে তুই বারে থিয়া, আঁই আই। ঘরর ভিতরে যাই ইমাম আবু হানিফা সাবর বউরে ফুরা ঘটনা বুঝাই দিয়ে। বুঝাইয়েরে হদ্দে হুজুরে হইয়্যে দে আঁর বুরকা ইবা গাত দি অনরে ফুলিশর ফোঁয়ারে জিয়লখানাত যাইবো অইলে। হদ্দে আঁই কি দুষ গইজ্জি? হদ্দে দুষ টুষ ন, হুজুরে হইয়্যে দে। বাকি বলে হুজুরে কুর্টত সামালিবো। অনে? তো তুঁই হদ্দে আঁরে এডে থাইতো, জিনিস ফাতি আছে, রাঁধি টাঁধি হাইবি দেরি। ঠিক আছে। ইমাম আবু হানিফা সর হালিয়া বউ স্ত্রী, বুরকা ইবা গাত দি নেকাব টেকাব বাঁধি ইবার ফোঁয়ারে আইগিয়্যে। আইয়েরে জিয়লত মইধ্যে আছে। ইয়া আছে দে ইবা বেগানা মাইয়াফোয়া নে, ইমাম আবু হানিফা সর বউ। ন মাতো। বউর হতা এগ্গুয়া ন হইতো চার দেহন নি। বুড়া উনে ন হর। জ্বালা যন্ত্রণা অইয়্যে দে। জোয়ান উনে ন হর দে। ইয়া আছে দে জিয়লত ইবা বেগানা মাইয়াফোয়া নে নাকি বউ? তারফরদিন চালান দিয়ে কুর্টত। উকিলে জেরা গরের, উকিল হয়তো মাঝে মইধ্যে কুজরা মিক্কা ফইল্লে, বুকত্তুন হতা বাইর গইত্তো চায় দে। আমার মা। উকিল জেরা গরের। যিবা ইমাম হানিফা সর বিপক্ষর উকিল আছে, ইবা কি হর? মাননীয় জজ সাব। ও আরেক্কা সাম্মাইতে হর দে। অসুবিধা ন অইবো ইনশাআল্লাহ। এক্কা গরি সাম্মাইলে গরমও ঠান্ডাও হম লাগিবো। আর আইয়েরে যারা বইতো চায় ইতারাও বইত ফারিবো। উকিলে জেরা গরের, কি হর? ও জজ সাব, ইবা সঅ, হত বড় মলই, হলতুন লম্বা ফঁরি, দেইক্কন না? ইবা স্বচক্ষে আষ্ট জন সাক্ষীর সামনে এই বেগানা মাইয়াফোয়া ইবা লইয়েরে এক্কান ঘরর ভিতরে 1.5 ঘন্টা 2 ঘন্টা সময় হাডাইয়্যে দে। ইয়ানর বিরুদ্ধে বিচার অওয়া ফরিবো মাননীয় জজ sub. It is my lord নাকি এক্কান হইয়েরে, ইতে ইমাম আবু হানিফা রহমতুল্লাহি আলাইহি হদ্দে, জজ সাব, আঁই কিছু হইত ফাইজ্জুম নে? হদ্দে কি হইবা? তোঁয়াত্তু কিছু হঅনর আছে না? হদ্দে আছে তো। হদ্দে ইবা হতা এক্কান মিছা হতা হইয়্যে। হয় কি হতা মিছা হইয়্যে? ইবা হইয়্যে দে ঘন্টা 1.5 ঘন্টা আঁই ইবার ফোঁয়ারে এক্কু ফোঁয়ারে আছিলাম। ও জজ সাব, ঘন্টা 1.5 ঘন্টা নয়, আঁই ইবার ফোঁয়ারে এক্কু ফোঁয়ারে আছি দে 25 বছর এক লেফর ভিতরে এক বিছানাত আছি দে। ইতি ফাল মারি উইট্টো, অইয়্যে তো, ইয়ে তো আরো প্রমাণ বেশ অইয়্যে। জিয়ল লই দিয়ো। ইমাম আবু হানিফা সাব হদ্দে, জজ সাব, ইবা হনে ফুছার ন লইবা না? হদ্দে হ্যাঁ, হদ্দে ইবা আঁর বউ। তোঁয়ার বউ? মাইয়াফোয়া ফুলিশ দিয়েরে, ইমাম আবু হানিফা সর হতা ইয়ান তাহকিক গরাইয়েরে দেহের দে, অয় ও, ইবা ইমাম আবু হানিফা সর বউ। তইলে হতান হইলো, ইয়ে ডাইরেক্ট মিথ্যা অপবাদনি অই যাগই। এবার জজ সাব অর্ডার দের দে, এই মামলা ইয়ান যারা দায়ের গরিগিয়ে, উকিল যিবা ইয়ানর মইধ্যে কি গরিগিয়ে, হতা হইয়্যে, ইয়ানল্লা সম্পৃক্ত যেদুক্কুন মানুষ আছে, বেগ্গুনরে ফৌরান গেরেফতার গরি ইমাম আবু হানিফা সাবরে সসম্মানে ইবারে দরসে হাদিসর মইধ্যে ফোঁছাই দিলে ভালা অইবো। সুবহানাল্লাহ। لقد زان البلاد ومن عليها إمام المسلمين أبو حنيفة بآثار وفقيه في حديث كآيات الزبور في الصحيفة، فما في المشرقين له نظير ولا في المغربين ولا بكوفة، وكيف يحل أن يؤذى فقيه له في الأرض آثار شريعة. فقد قال ابن إدريس مقالا صحيح النقل في حكم لطيفا. ومن يتق الله, যারা আল্লারে ভয় গরে, তাকওয়া ভিত্তিক জীবন পরিচালনা গরে, يجعل له مخرجا, যত বড় বিফদর সম্মুখীন হউক না কেন, ওই বিফদত্তুন বাইর অইবার এলহামি ফথ পদ্ধতি আল্লায় আল্লারে ভয় গরে দে বন্দা অলল্লাই বুলি ঠিক গরি দে, সুবহানাল্লাহ। ويرزقه من حيث لا يحتسب। এমন জাগাত্তুন রিজিকর এন্তেজাম গরিবো দে, যিয়ান বন্দায় হনোদিন কল্পনা ন গরে, এইল্লা জাগাত্তুন আল্লায় রিজিকর এন্তেজাম গরি দিবো। এতাল্লাই মুসলমান ভাই বন্ধু অল, মুরব্বি অল, আল্লার ডরগান কলিজাত মইধ্যে রাইয়েরে হায়াত হাডো। দুনিয়াত যেদিক্কিন অন্যায়, অত্যাচার, পাপাচার, জুলুম, ব্যভিচার, খুন খারাবি, সন্ত্রাসী, দুর্নীতি, লুটপাট, মিথ্যা, চুরি, যত প্রকারর অন্যায় অত্যাচার অর, ইন বেগ্গিন অদ্দে কেবলমাত্র বন্দার দিলত আল্লার ভয় ন থাহনর হারনে। আল্লাহ পাক রব্বুল আলামিন আঁরা বেগ্গুনরে আল্লাহর ভয় অর্জন গরি তাকওয়া ভিত্তিক জীবন পরিচালনা গরিবার তৌফিক দান গরুক। বড় গরি হঅন আমিন। আরো এক্কা বড় গরি হঅন আমিন। ও আল্লাহ, আঁরা বেগ্গুনর কলবর মইধ্যে তাকওয়া দান ফরমঅ। অনরে ডরাইয়েরে হায়াত হাডাইত ফারি দেইল্লা এক্কান হায়াত দান ফরমঅ। আমিন, সুম্মা আমিন। ওয়া আখিরু দাওয়ানা আনিল হামদুলিল্লাহি রাব্বিল আলামিন। ও বইয়ন, এই মাদ্রাসার হেফজ বিভাগত্তুন যেতুক্কুন হাফেজ অলে হেফজ সমাপ্ত গরিয়ে, আজিয়া অনরা বেগ্গুনর সামনে, বইয়ন বেগ্গুন, অনরা বেগ্গুনর সামনে এই আজিয়া ইতারারে দস্তারে ফজিলত ফাগড়ি প্রদান গরিবো আজিয়ার মাহফিলর অন্যতম মেহমান, কাফকো কেন্দ্রীয় জামে মসজিদের সম্মানিত খতিব হযরত মাওলানা মুফতি আবুল হোসেন সাহেব দামাত বারাকাতুহুমুল আলিয়া, তেঁই এবং আঁরার হুজুর হযরত মাওলানা আব্দুর রহমান সাব সহ, মুহতামিম সাব হুজুর সহ, ফাগড়িও মুরব্বি অলে হাফেজ অলর মাথার মইধ্যে বাঁধি দে দে, ইয়ান দিয়েরে তামাম পৃথিবীর এক্কান জিনিসর ইশারা দের দে, ইতারারে হাফেজ হিসাবে স্বীকৃতি দিয়া গেইয়ে দে। তার মানে ফন্না শেষ অই গেইয়ে দে নয়, হাফেজ হিসাবে স্বীকৃতি দিয়ে মানে ফন্না শেষ অইয়ে দে নয়, বরং ইতারারে অভিভাবক অলরে হইয়ে দে মাত্র তুতা ফাখির নান শব্দ মুখস্থ গরি গিয়ে দে। আরো 12-13 বছর ফইয্যন্ত গাইড গরি কোরআন শরীফর হন আয়াতর দ্বারায় কি আছে নাই, ইন বেগ্গিন ইতারাত্তুন শিখিবল্লাই, জানিবল্লাই আরো 12-13 বছর ফন্না আছে। ইয়ানর উগ্গা মেসেজ দিয়ে দে। সেইয়ান হেফজ শেষ গরি গিয়ে ফোন লইয়েরে বেগ্গুন যাদে, "হুজুর, আঁর ফোয়া দি ফেলো, আঁই যাই লই যাই।" কিয়ল্লা? শেষ অইয়ে হদ্দে না, শেষ অইয়ে মানে, ই মাত্র শুরু অইয়ে দে। এতল্লা বেগ্গুন বইয়ন, ফাগড়ি প্রদান অইবো, মুরব্বি অলর বয়ান অইবো। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।